잠잘 때 들려주는 이야기. 미운 새끼오리. 안데르센. 계몽사 출판사. 이원수 옮김. 아주 시원한 시골 풍경이었습니다. 첫 여름이 된 것입니다. 보리는 누렇게 익어가고 귀리는 새파랗게 자라며 풀밭에는 베어 말린 풀이 산더미처럼 쌓여 있었습니다. 황새는 어미에게서 배운 이집트 말로 종알종알 짖거리며 길고 붉은 다리로 돌아다니고 있었습니다. 밭과 풀밭 둘레에는 숲이 있는데 그 넓은 숲 속에는 깊은 곳이 많이 있었습니다. 정말 아름다운 시골 풍경이었습니다. 이런 곳에 큰 농가가 하나 있었습니다. 둘레에는 깊은 도랑을 파서 물이 괴게 했고 담장에서 물가까지는 싱아가 우거져 있었습니다. 싱아는 잘 자라서 키가 큰 것은 그 아래로 어린 아이들이 똑바로 서서 걸어 다닐 정도였습니다. 그 속은 마치 깊은 숲속처럼 무성해 있었습니다. 어미 오리 한 마리가 그 속에 만든 둥우리에 앉아 있었습니다. 새끼를 까려고 날개로 알을 꼭 품은 채 앉아 있는 것이었습니다. 그러나 너무 지루하고 찾아와 주는 이도 없어 그만 지쳐버릴 지경이었습니다. 다른 오리들은 싱아 밑을 걸어서 이 어미 오리한테 놀러와 이야기하는 것보다 도랑 가운데 들어가 헤엄치며 노는 것이 훨씬 더 재밌었습니다. 마침내 알이 하나 둘 깨어 삐약삐약 울어댔습니다. 노른자를 뒤집어 쓴 새끼 오리가 머리를 쳐들었습니다. 자, 어서들 오너라. 어미 오리가 새끼들에게 말했습니다. 새끼들은 모두 푸른 잎사귀 밑에서 사방을 이리저리 둘러보았습니다. 세상이란 꽤 넓구나. 새끼 오리들은 모두 한마디씩 했습니다. 알 속과는 아주 딴판이었습니다. 어미 오리가 새끼들에게 가르쳐 주었습니다. 너희들은 이게 세상 전부인 줄 알지만 세상이 이것뿐인 줄 알았다간 놀라 자빠진다. 우리의 세상은 뜰 저편 끝에 목사님네 농장까지 이어져 있다. 또 저편엔 나도 아직 가보지 못했지만 말이야. 그러다가 어미 오리는 새끼들을 돌아보며 인제 다들 모였니? 하고 일어서려고 했습니다. 그러다가 아니 제일 큰 알이 아직 깨지 않았구나. 이건 얼마 동안이나 품고 있어야 한담 하며 한 개 남은 알을 보고 다시 둥우리에 주저앉아 있는데 얘 어떻게 됐니? 하며 할미 오리가 보러 왔습니다. 이 알 한 개가 아직 깨지 않았어요. 어미 오리는 이렇게 말했습니다. 아직 구멍도 나지 않는군요. 그렇지만 어머니, 먼저 난 저 애들 좀 보세요. 여간 예쁘지 않아요? 꼭 저의 아버지를 닮지 않았어요? 참, 애들 아버지는 여태 와보지도 않고 뭘 하는 걸까? 예, 어디 그 알 좀 보여다오. 할미 오리가 말했습니다. 이건 아마 칠면조 알인가 보다. 나도 전에 한번 칠면조 알을 품었다가 혼이 난 적이 있단다. 그건 깬 뒤에 물을 아주 무서워하더구나. 아무리 애를 써도 물에 데리고 들어갈 수가 없더라. 달래봐도 안 되고 야단을 쳐도 안 되고. 어디 보자. 예, 이건 틀림없이 칠면조 알이다. 이런 건 그냥 내버려 두고 일찍 난 아기들이나 데리고 가서 헤엄치는 법을 가르쳐 주렴. 그러나 어미 오리는 일어나지 않았습니다. 여태까지 품고 있었으니 좀 더 품어보겠어요. 모르겠다. 마음대로 하렴. 할미 오리는 이렇게 말하고 뒤뚱뒤뚱 가버렸습니다. 드디어 그 큰 알도 깨었습니다. 삐약삐약 하는 소리가 크게 들렸습니다. 알 속에서 나온 새끼 오리는 다른 오리 새끼보다 훨씬 더 컸습니다. 게다가 아주 밉게 생긴 모습이었습니다. 어미 오리는 그놈을 유심히 들여다보았습니다. 크기도 해라. 다른 아기보다 유별나게 큰 것이 어째 칠면조 새끼 같구나. 어디 한번 물에 집어넣어 보면 금방 알 수 있겠지.
어미오리는 혼잣말로 이렇게 중얼거렸습니다. 다음 날은 날씨가 아주 좋았습니다. 햇님은 초록색 싱하 위로 환한 빛을 내리비추고 있었습니다. 어미오리는 물속으로 뛰어들더니 꽥꽥 어서들 들어오너라 하며 새끼들을 불렀습니다. 그러자 새끼 오리들은 한 마리씩 한 마리씩 물속에 뛰어들어가 머리를 물속에 집어넣었습니다. 그래도 곧 물 위에 떠서 잘들 헤엄쳤습니다. 두 다리는 저절로 움직여졌습니다. 이렇게 해서 새끼들은 도랑에 둥둥 떠다녔습니다. 그런데 자세히 보니 뜻밖의 그 크고 미운 회색 오리 새끼도 같이 헤엄을 치고 있지 않겠습니까? 역시 칠면조는 아니었구나. 저 발 놀리는 것 좀 봐. 저만 하면 아주 제법인걸. 역시 우리 아기임에 틀림없어. 어미오리는 기분이 좋아서 새끼들을 불렀습니다. 자, 넓은 세상 구경을 시켜줄게. 엄마를 따라오너라. 한눈 팔지 말고 꼭 따라다녀야 한다. 발에 밟히거나 고양이한테 물려가지 않도록 조심하고. 어미오리와 새끼오리들은 이웃으로 놀러갔습니다. 이웃에서는 오리 두 마리가 뱀장어 대가리 하나를 서로 빼앗으려고 싸우다가 몰래 다가온 고양이한테 가로채이고는 분해서 시근벌떡거리고 있었습니다. 거 봐라. 세상이란 모두 이 모양이란다. 이렇게 말한 어미오리는 입맛을 다셨습니다. 어미오리도 그 뱀장어 대가리가 먹고 싶었기 때문입니다. 이번엔 걷는 공부를 해야겠다고 어미오리가 말했습니다. 모두 얌전하게 걸어보아라. 그리고 저기 있는 저 어른한테 가서 인사를 드려라. 저분은 우리들 가운데서 제일 나이를 많이 잡수시고 제일 훌륭한 분이시다. 에스파니아에서 나셨기 때문에 저렇게 뚱뚱하시지. 그리고 저 다리에 붉은 리본까지 메고 계시지 않니? 저 붉은 리본은 우리 오리들이 받을 수 있는 제일 귀한 훈장이란다. 저분은 우리들 가운데서 제일 훌륭한 분이란다. 자, 모두 걸어보아라. 다리를 똑바로 바깥쪽으로 내디는 거야. 엄마 아빠 하는 대로 이렇게. 옳지. 이번엔 머리를 숙이고 해봐. 새끼들은 모두 시키는 대로 따라했습니다. 이웃 오리들이 쭉 둘러서서 구경을 하다가 큰 소리로 말했습니다. 귀찮은 것들이 꽤 많이 왔는데. 아니, 저기 저건 무슨 오리 새끼가 저 모양이지? 저런 놈은 좀 놀려주자. 그러자 하나가 달려가 못생긴 놈의 목을 꽉 물었습니다. 아서라, 아서라. 어미오리가 말리며 야단을 쳤습니다. 가만히 있는 애를 왜 무는 거야? 어미오리는 마침내 화를 냈습니다. 멋없이 큰 놈이 이상 야릇하게 생겼으니까 좀 놀려주는 거죠. 못난 새끼 오리를 물어준 오리가 말했습니다. 이때 다리에 리본을 맨 늙은 오리가 가까이 와서 당신이 데리고 나온 오리들은 다 영리해 보이고 예쁘군요. 그런데 한 마리는 잘못 낳은 것 같은데 다시 예쁘게 고쳐놓을 수 없을까요? 마님, 그렇게 해야 되나요? 어미오리는 이렇게 대답한 다음 다시 말을 계속했습니다. 얘는 예쁘게 생기진 못했지만 마음씨가 아주 착해요. 헤엄치는 것도 다른 애들한테 지지 않고요. 오히려 더 잘 치지요. 좀 더 잘하면 모습도 예뻐지고 몸집도 알맞게 될 거예요. 이 애는 알 속에서 너무 오래 있었어요. 그래서 모양이 좀 이상해진 거예요. 그러면서 어미오리는 새끼오리의 목과 머리를 쓰다듬으며 털을 매만져 주었습니다. 그러다가 어미오리는 늙은 오리를 보며 또다시 말했습니다. 게다가 이 애는 사내아이랍니다. 그러니까 얼굴이 예쁘고 어쩌고 하는 건 그다지 문제가 되지 않아요. 이 애는 힘이 세고 용기가 있어서 꿋꿋하게 살아갈 줄 알아요. 그건 그렇다 치고 나머지 아기들은 다 귀엽게 생겼어. 늙은 오리가 말했습니다. 자, 이제 모두 편히 앉아서 놀아라. 그리고 어디서 뱀장어 대가리라도 얻거든 내게 가져와야 한다. 그제야 모두 긴장했던 마음이 풀려서 집에 있을 때처럼 자유롭게 되었습니다. 그러나 맨 나중에 깬 새끼오리는 가엾게도 오리들뿐만 아니라 닭들에게도 쪼이고 물어뜯기며 놀림을 받았습니다. 이 녀석은 멋없이 크다. 그래서 모두 보기 싫어했습니다.
그 중에서도 칠면조는 날 때부터 발톱을 가지고 있기 때문에 임금님이라도 되는 것처럼 온몸을 불룩하게 해가지고 뚜벅뚜벅 걸어왔습니다. 그러고는 고르륵 고르륵 소리를 내며 새빨간 얼굴로 새끼오리에게 으르렁거렸습니다. 그러자 새끼오리는 오도 가도 못하고 부끄러워 얼굴을 들지 못했습니다. 다음 날에도 또 그 다음 날에도 늘 마찬가지로 그 새끼오리는 미움을 받았습니다. 남들에게서만이 아니고 언니나 누나들까지도 보기 싫어하고 같이 다니려 하지 않았습니다. 차라리 고양이한테라도 물려가거라. 이런 끔찍한 소리를 하며 미워했습니다. 마침내 어미오리도 어디 아무도 모르게 멀리 가버리기라도 했으면 남 부끄러운 일이나 없겠다마는 하며 짜증을 냈습니다. 다른 오리들은 와서 물어뜯고 닭들은 와서 쪼아주고 모이를 주러 온 계집아이는 발길로 찼습니다. 견디다 못해 이 새끼오리는 담을 뛰어넘어 도망쳤습니다. 풀밭에서 놀고 있던 작은 새들이 놀라서 호로록 날아갔습니다. 새끼오리는 그 작은 새들도 자기가 미워서 날아가는 것으로 생각했습니다. 새끼오리는 정처 없이 혼자 달려갔습니다. 한참 가노라니까 들오리들이 살고 있는 커다란 늪이 있었습니다. 새끼오리는 거기서 하룻밤을 자기로 했습니다. 무엇보다도 피곤하고 쓸쓸해서 더 참을 수가 없었기 때문입니다. 날이 새고 아침이 되자 들오리들은 모두 잠에서 깨었습니다. 그리고 낯선 새끼오리를 보더니 도대체 너는 누구냐? 하고 물었습니다. 새끼오리는 조심스럽게 먼저 인사를 했습니다. 그러자 한 오리가 너는 참 못생겼구나. 그렇지만 그런 건 상관없어. 우리 동무들하고 결혼만 안 하면 되니까 하고 노려보았습니다. 결혼이란 말을 듣고 새끼오리는 그런 건 꿈에도 생각하지 않는다고 말했습니다. 아픈 다리를 갈대숲에서 쉬게 해주고 늪의 물을 마시게만 해주면 더 바랄 것이 없었습니다. 새끼오리는 이틀 동안 그곳에서 지냈습니다. 그러자 두 마리의 기러기 새끼가 와서 건방지게 말을 걸었습니다. 예, 너 꽤도 못생겼구나. 그렇지만 못생긴 게 내 맘에 들어서 내게 일러주는 거니까 나하고 같이 가자꾸나. 우리처럼 철새가 되어 이리저리 날아가는 게 좋지 않니? 바로 가까운 곳에 늪이 또 하나 있는데 거기 가면 잘생긴 기러기들이 많이 모여 있단다. 또 제잘거리는 아가씨 기러기들도 많으니까 내 얼굴이 못생기기는 했지만 그러나 어쩜 행운을 얻을 수 있을지 몰라. 이때 탕탕 요란한 소리가 들려왔습니다. 그러자 기러기 새끼 두 마리가 공중에서 늪으로 떨어져 갈대밭 물속에 풍덩풍덩 빠졌습니다. 늪의 물은 금세 뻘겋게 되고 기러기 새끼들은 죽었습니다. 또 탕탕 총소리가 들렸습니다. 기러기들은 퍼덕퍼덕 날아갔습니다. 얼마 후 총소리가 또 들렸습니다. 사냥이 시작된 것입니다. 사냥꾼들이 늪을 빙 둘러싸고 있었습니다. 그 중에는 갈대밭에 있는 나뭇가지에 올라앉아 있는 사람도 있었습니다. 무슨 연기가 구름처럼 나뭇가지 사이에서 멀리 물 위로 흘러가고 있었습니다. 여러 마리의 사냥개가 늪을 돌아다니다가 이쪽을 향해 달려왔습니다. 새끼오리는 그만 간이 콩알만해졌습니다. 새끼오리는 머리를 푹 수그려 날개 밑에 감추었습니다. 그러자 무섭게 생긴 커다란 사냥개가 새끼오리 앞에 나타났습니다. 혓바닥을 내밀고 씩씩 콧소리를 내면서 새끼오리를 살펴보더니 웬일인지 그냥 가버렸습니다. 아, 살았다. 새끼오리는 한숨을 내쉬었습니다. 내가 하도 밉게 생겨서 사냥개도 날 버리고 갔나 보다. 그러고는 한참 동안 그 자리에 가만히 엎드려 있었습니다. 그러는 동안에도 총알은 갈대밭 여기저기에 떨어졌습니다. 한낮이 훨씬 지나서야 사방이 조용해졌습니다. 그런데도 새끼오리는 일어설 용기가 나지 않았습니다. 새끼오리는 한참 지나서야 일어나 사방을 빙 둘러보았습니다.
그러다가 걸음아 날 살려라 하고 늪 밖으로 달려갔습니다. 새끼 오리는 풀밭과 밭고랑을 마구 달렸습니다. 저녁 때가 되어서야 겨우 가난해 보이는 어느 조그만 농가 앞까지 왔습니다. 세찬 바람이 윙윙 불어왔습니다. 새끼 오리는 바람에 넘어지지 않으려고 다리로 버티고 서서 안간 힘을 쓰고 있었습니다. 바람은 점점 더 세게 불었습니다. 농가의 대문짝이 비스듬히 기울어져서 안으로 들어갈 수 있었습니다. 새끼 오리는 덮어놓고 그 집 안으로 들어갔습니다. 방 안에는 늙은 할머니 한 분이 고양이와 닭을 데리고 쉬고 있었습니다. 할머니는 고양이를 보고 우리 아기라고 부르면서 쓰다듬어주고 있었습니다. 고양이는 허리를 둥그렇게 구부리고 고르르 고르르 소리를 내고 있었습니다. 이 고양이는 불꽃을 일으킬 수도 있었습니다. 그러자면 고양이의 털을 거꾸로 쓰다듬어 주어야 했습니다. 닭은 다리가 짤막했습니다. 그 닭은 꼬마라는 이름으로 불리고 있었습니다. 맛있는 달걀을 낳아주기 때문에 할머니는 자식처럼 사랑해 주었습니다. 아침이 되자 낯선 새끼 오리는 고양이와 닭에게 들키고 말았습니다. 고양이는 고르르 고르르 소리를 내고 닭은 꼬꼬 꼬꼬 소리를 냈습니다. 왜들 떠드느냐? 할머니는 사방을 휘둘러 보며 말했습니다. 그렇지만 할머니는 눈이 어두워 새끼 오리를 똑똑히 보지 못했으므로 그 새끼 오리를 뚱뚱하게 살찐 오리로 알았습니다. 이건 고마운 선물이 굴러 들어왔구나. 할머니는 좋아했습니다. 이제부터는 오리알을 실컷 먹을 수 있게 됐다. 제발 순놈이 아니었으면 좋겠는데 아무튼 좀 길러보자. 이리하여 새끼 오리를 3주 동안 시험 삼아 길러보기로 했습니다. 그러나 물론 한 번도 알을 낳지는 않았습니다. 이 집안은 고양이가 주인이고 닭이 안주인같이 되어 있어서 두 짐승은 저희들 세상인 것처럼 날뛰었습니다. 서로 자기가 더 세력이 있다고 뻐기고 있었습니다. 새끼 오리가 무슨 말을 할 때면 닭은 이렇게 물었습니다. 너는 알을 낳을 줄 아니? 아니요. 그럼 넌 말참견도 하지 마라. 고양이는 대뜸 이렇게 말하고 나서 다시 물었습니다. 너는 등을 동그랗게 구부릴 줄 아니? 목에서 고르르 소리를 낼 줄 아니? 그리고 털에서 반짝반짝 불을 일으킬 줄 아니? 아니요. 그럼 영리한 오리가 이야기할 때는 주둥이를 놀리지 말란 말이야. 그리하여 새끼 오리는 헛간 구석에 처박혀 있어야 했습니다. 그러는 동안 새끼 오리는 문 밖의 신선한 공기와 밝은 햇빛이 그리워졌습니다. 그리고 물 위를 헤엄쳐 다니고 싶은 생각이 자꾸만 일었습니다. 새끼 오리는 더 이상 참을 수 없어서 닭에게 그 이야기를 했습니다. 그랬더니 닭은 이거사, 너는 엉뚱한 생각만 하는구나. 아무것도 하는 일이 없으니까 그런 못된 욕심이 생기는 거야. 어서 알을 낳든지 고르르 소리를 내보든지 해봐. 그런 엉뚱한 생각은 없어질 테니 하고 야단을 쳤습니다. 그래도 물에서 헤엄을 치는 건 참 기분이 좋은걸요. 물속에 머리를 집어넣고 자맥질하면 참 재미있어요. 허허, 참 재미도 있겠구나. 그렇지만 이 못나나, 너는 정신병자야. 저 고양이 서방님께 물어봐라. 그분은 제일 영리한 분이니까 말이야. 그분이 물에서 헤엄치거나 자맥질하기를 좋아하나 어디 물어봐. 이 집 주인 할머니에게도 물어보란 말이야. 그 할머니는 이 세상에서 제일 영리한 어른이지만 너처럼 헤엄치기나 자맥질을 좋아하지는 않을걸. 당신들은 내가 하는 말을 알아듣지 못하세요. 새끼 오리는 기가 막혀 이렇게 말했습니다. 뭐? 내 말을 알아듣지 못한다고? 이거사, 설마 그 주제에 고양이 서방님이나 할머니보다 내가 더 영리하다는 말은 아니겠지? 어린 것이 할 말 못할 말 다 하는구나. 너 같은 것을 이렇게 길러주는 것만도 고마워해야 할 판인데 무슨 엉뚱한 소리냐? 대체 알도 낳지 않고 뭘 하는 거야? 나는 너를 위해서 이런 잔소리를 하는 거야. 어서 알을 낳든지 목에서 고르르 소리를 내보든지 해봐. 뭐라고 해도 나는 바깥 세상에 나가 돌아다니고 싶어요. 새끼 오리가 이렇게 말하자
정 그렇다면 나가보려무나 하고 닭이 허락해 주었습니다. 새끼오리는 문 밖으로 나왔습니다. 그리고 늪으로 가서 헤엄도 치고 자맥질도 했습니다. 그러나 워낙 못생긴 탓인지 아무도 상대를 해주지 않았습니다. 밖으로 돌아다니는 동안에 가을이 왔습니다. 나뭇잎은 노란색 또는 밤색으로 물들었습니다. 새끼오리는 바람을 타고 들판을 날아다녔습니다. 구름은 쌀랑눈이라도 품고 있는 듯 했습니다. 울타리에서는 까마귀가 추운 듯 까옥까옥 울고 있었습니다. 정말 모든 것이 추워 보였습니다. 새끼오리는 추운 들판에서 어떻게 해야 할지 몰라 우두커니 서 있었습니다. 어느 날 저녁 때였습니다. 해가 저물자 크고 아름답게 생긴 새들이 숲에서 푸드덕 날아올랐습니다. 새끼오리는 이때까지 그렇게 아름다운 새를 본 일이 없었습니다. 그 새들은 목이 길고 눈이 부실 만큼 하얀 보기 좋은 새들이었습니다. 그 새들은 백조의 무리였습니다. 백조들은 저희들끼리만 낼 수 있는 독특한 목소리로 울면서 날았습니다. 백조들은 추운 이곳에서 따뜻한 곳으로 옮아가려고 바야흐로 바다를 향해 날아가는 것이었습니다. 백조들은 하늘 높이 올라갔습니다. 못생긴 새끼오리는 그것을 보고 있는 동안 말로 표현할 수 없는 이상한 기분이 들었습니다. 그래서 물속에서 빙빙 돌며 높은 하늘을 날고 있는 백조를 멍하니 바라보고 있었습니다. 그러다가 새끼오리는 자신도 모르게 깜짝 놀라며 이상한 소리를 질렀습니다. 아, 아름다운 새, 행복한 새. 새끼오리는 백조의 아름다움을 잊을 수가 없었습니다. 높은 하늘에서 그 모양이 사라져버리자 새끼오리는 물속으로 자맥질에 들어갔습니다. 그리고 다시 물 위에 떠올랐을 때는 어쩐지 정신이 빠진 것 같았습니다. 새끼오리는 그 새들이 무슨 새인지 어디로 날아가는 것인지 알지 못했습니다. 그러나 이 세상에서 처음 보는 가장 훌륭한 새로 생각되었습니다. 부러운 생각은 아예 하지도 않았습니다. 그처럼 아름다운 모양을 갖춘다는 것은 못생긴 저로서는 꿈에도 생각할 수 없는 일이었기 때문입니다. 못생긴 새끼오리는 오리들 속에나마 낄 수 있다면 다행이라고 생각할 뿐이었습니다. 추위는 점점 심해졌습니다. 새끼오리는 물이 얼지 않도록 하루 종일 헤엄을 쳐야 했습니다. 그러나 하룻밤을 지낼 때마다 헤엄칠 자리는 점점 좁아져 갔습니다. 왜냐하면 물이 점점 얼어 얼음이 되었기 때문입니다. 새끼오리는 얼음판 가운데 조금 남은 물이 남아 마저 얼지 않도록 부지런히 헤엄을 쳤습니다. 드디어 새끼오리는 기운이 다 빠져버렸습니다. 지칠 대로 지친 새끼오리는 다리도 제대로 움직이지 못하고 있다가 그만 얼음에 꽁꽁 얼어붙고 말았습니다. 이튿날 새벽 한 농부가 그곳을 지나가다가 얼어붙은 새끼오리를 보았습니다. 그는 물가로 내려가 나막신으로 얼음을 깨고 오리를 꺼내 집으로 가져갔습니다. 얼어 죽을 뻔한 새끼오리는 다시 살아났습니다. 농부의 아이들은 오리를 보자 같이 놀자고 했습니다. 새끼오리는 또 놀림을 받으며 얻어맞게 되는 줄 알고 무서워서 피하다가 우유통 속으로 뛰어들어갔습니다. 그 바람에 우유가 온 방에 튀었습니다. 마나님이 손을 휘저으며 쫓았습니다. 새끼오리는 깜짝 놀라 이번엔 버터통 속으로 뛰어들어갔습니다. 다음엔 밀가루 항아리 속으로 들어갔습니다. 마나님은 소리소리 지르며 부지갱이로 때리려고 했습니다. 아이들은 새끼오리를 붙들려고 서로 부딪히며 고함을 지르며 야단법석이었습니다. 마침 이때 문이 열렸습니다. 새끼오리는 눈이 내리고 있는 덤불 밑으로 뛰어들어가 죽은 듯 잠자는 듯 가만히 숨어 있었습니다. 새끼오리는 그 추운 겨울을 어떻게 보냈을까요? 겨울 동안의 괴로움과 슬픔은 이루 다 말할 수 없습니다.
햇님이 다시 따뜻한 볕을 보내줄 때가 되어도 새끼 오리는 늪에 우거진 갈대 사이에 가만히 웅크리고 있었습니다. 이윽고 종다리가 울었습니다. 즐거운 봄이 온 것입니다. 새끼 오리는 그제야 날개를 펴서 움직여 보았습니다. 그러자 저절로 공중에 떠올랐습니다. 훨씬 기운차게 공기를 차며 날 수가 있었습니다. 새끼 오리는 저도 모르는 사이에 어느 큰 집의 뜰까지 날아갔습니다. 거기엔 능금꽃이 활짝 피어 있었습니다. 딱총나무가 향기를 풍기며 긴 초록빛 가지를 연못 위에 들이우고 있었습니다. 아, 참으로 즐거운 봄날이었습니다. 이때 뜰 앞의 덩굴 속에서 3마리의 하얀 백조가 나왔습니다. 아름다운 백조들은 날갯짓을 하면서 연못을 미끄러지듯 헤엄쳐 왔습니다. 새끼 오리는 이 잘생긴 백조들을 전에 한번 본 일이 있다고 생각했습니다. 그러고는 혼자 슬픈 생각을 했습니다. 저 훌륭한 새들 곁에 나도 한번 가까이 가보고 싶구나. 그렇지만 내가 가까이 가면 보기 싫은 놈이 왔다고 쪼아 죽일지도 모르지. 아니, 쪼아 죽여도 좋아. 오리들한테 쪼이고 추운 겨울을 슬퍼하며 지내는 이보다 차라리 저런 새들한테 쪼여 죽는 편이 낫지. 이런 생각을 한 새끼 오리는 무서운 것도 잊어버리고 백조들이 있는 곳으로 헤엄쳐 갔습니다. 새끼 오리를 본 백조들은 날개를 벌리며 새끼 오리에게로 가까이 왔습니다. 자, 마음대로 죽여줘요. 새끼 오리는 이렇게 말하며 머리를 숙였습니다. 바로 이때 새끼 오리는 맑고 고요한 물 위에서 과연 무엇을 보았을까요? 그건 바로 제 모습이었습니다. 그 모습은 이제까지의 그 보기 싫던 꼴도 아니고 칙칙한 잿빛도 아닌 새하얀 털을 가진 훌륭한 백조의 모습 그대로였습니다. 아무리 오리 등우리에서 났다고 하더라도 백조의 알에서 깬 건 역시 훌륭한 백조임에 틀림없었습니다. 이때까지 온갖 괴로움과 슬픔을 참고 견디어 비로소 참된 기쁨을 얻었습니다. 커다란 백조는 곁에 와서 부리로 새끼 오리였던 어린 백조의 깃을 쓰다듬어 바로 고쳐주었습니다. 이때 뜰에 있던 아이들이 와서 빵 부스러기와 보리알을 연못에 던져주었습니다. 그 가운데서 제일 어린 아이 하나가 큰 소리로 외쳤습니다. 저기 백조가 또 한 마리 와 있다. 새로운 백조가 제일 아름답구나. 어려서. 나이 먹은 백조들이 어린 백조 앞에서 머리를 숙였습니다. 어린 백조는 그만 부끄러워 어찌할 바를 몰랐습니다. 고개를 숙여 날개 밑에 머리를 숨겼습니다. 백조가 된 이제부터는 정말 즐거운 세상이 된 것 같았습니다. 그러나 백조가 되었다고 해서 교만한 마음은 손톱만큼도 가지지 않았습니다. 백조는 자기가 이날 이때까지 얼마나 구박받고 미움받아 왔는가를 잘 알고 있었습니다. 그러던 것이 이제 와서는 새 중에서도 가장 아름다운 새라고 칭찬받게 된 것입니다. 딱총나무는 긴 가지를 물 위에 늘어뜨리고 헤엄치는 백조의 머리 위에서 향기를 풍겨주었습니다. 그리고 햇님은 백조의 흰 깃을 따뜻이 쬐어주었습니다. 백조는 깃을 봄바람에 날리면서 멋있게 생긴 긴 목을 들고 마음속에서 우러나오는 즐거움을 내가 못생긴 새끼 오리였을 적에는 이런 행복이 있으리라고는 꿈에도 생각지 못했습니다. 라고 말했습니다.